వందే భారత్ లోగో ఉండే కప్ అన్నమాట. చాలా బాగుంది, సూపర్ గా ఉంది. సో ట్రైన్ లో అండి అందరికి ఇలా ఇస్తున్నారు. సో స్నాక్స్ టైప్ అండి. చూద్దాం లోపల ఏముందో. మేడం మీరంతా అనంతపురం వాళ్ళేనా? ఓకే, అందరూ అనంతపురం వాళ్ళే అండి. లైట్ గా డిన్నర్ టైప్ పంపించారండి. సో పలావ్ రైస్ కావచ్చు, మిగతావన్నీ ఇంకా ఏవేవో ఉన్నాయి. వడియాలు, అలాగే బెండకాయది ఫ్రై, వంకాయ కూర, ఏవేవో ఉన్నాయి. అసలు కొత్త ట్రైన్ చూసే చాలా అందంగా ఉంది, చాలా బాగుంది. అసలు విమానంలో పోయినట్టుగానే ఉంది. హలో గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో ఫస్ట్ పార్ట్ చూసారు కదా, సెకండ్ పార్ట్ అండి ఇది. మనం ప్రడితే డోన్ లో ఉన్నామండి, స్పెషల్ ట్రైన్ లో వచ్చాం అనమాట. వీళ్ళంతా వందే భారత్ లో వర్క్ చేసి క్రూ అండి. సో లేడీస్ అలాగే జెంట్స్ అనమాట. సో లోపలంతా భారీగా అరేంజ్మెంట్ చేస్తున్నారు, చాలా బాగా అరేంజ్మెంట్ చేస్తారు. ఇదైతే డోన్ ఎంట్రన్స్ అండి. మనం లోపల పోయి చాలా బాగా అరేంజ్మెంట్ చేస్తారు. మొత్తం కవర్ చేస్తాను. సో ఫస్ట్ వీడియో ఎవరైతే చూడలేదో ఫస్ట్ పార్ట్ 1, ఎందుకంటే మనం అనంతపురం నుంచి బస్ ఎక్కి, బస్ నుంచి ఆటో, ట్రైన్, చాలా స్పెషల్ ట్రైన్ వేస్తారనమాట. సో వీళ్ళందరికీ అలాగే స్టూడెంట్స్ కోసం, అందరి కోసం స్పెషల్ గా ట్రైన్ వేస్తారు. ఫస్ట్ టైం అలా స్పెషల్ ట్రైన్ రావడం చాలా బాగుంది అనమాట. పార్ట్ 2 వీడియో అండి ఇది. సో మీకు ఈ వీడియోలో మనకు పాసెస్ ఇస్తారు, అందరికి చూపించాం. ఫస్ట్ దాంట్లో ఈ పాసెస్ ఇస్తారు. లోపల ఎలా ఉంది మొత్తం అంతా కవర్ చేద్దాం. మనల్ని ఎవరు పిలిచారు సార్ వాళ్ళే అనమాట. మొత్తం వాళ్ళతో ఇంటర్వ్యూ తీసుకుందాం, మొత్తం అంతా కవర్ చేద్దాం. ఓకే, సో సబ్స్క్రైబ్ చేసుకోండి ఇలాంటి అప్డేట్ కోసం ప్లీజ్ అండి. అలాగే వీడియోకి లైక్ చేయండి ప్లీజ్. మన వందే భారత్ ఎక్స్ప్రెస్ ట్రైన్ లైక్ చేయండి, షేర్ చేయండి చాలా మందికి. ఓకే, ఇంకా లాగ్ ఆపేసి మనం వెళ్ళిపోదాం. చలో. సో డోన్ అండి, చాలా బాగా అందంగా డెకరేట్ చేశారు, అలంకరించారు స్టేషన్ ని. సో వందే భారత్ క్రూ. సో లేడీస్ అలాగే జెంట్స్ అండి, వందే భారత్ క్రూ. సో పూలతో బాగా అలంకరించారండి. మన అనంతపురం కూడా అలంకరించారంట, నాకైతే ఫొటోస్ పంపించారు అనంతపూర్లో ఉండేవాళ్ళు. సో ఇలా సూపర్ గా అలంకరించారు కదా. టైం వచ్చేసి 4 అవుతుందండి. అంతా అరేంజ్మెంట్ చేశారు ఇక్కడ, ఇండియా ఫ్లాగ్ పెట్టుకుని స్టూడెంట్స్ కావచ్చు అందరూ. స్టేజ్ నరేంద్ర మోదీ గారిది. సో స్టేజ్ మొత్తం అరేంజ్ చేసి అలంకరించారు, మీడియా అంతా వచ్చారండి. ఇలా అండి చాలా మంది స్టూడెంట్స్ మన ఇలా మొత్తం అంతా అరేంజ్మెంట్ చేశారనమాట. డాన్స్ ప్రోగ్రామ్ కావచ్చు. సో ఇలాంటి చాలా మంది వచ్చారనమాట. స్టేషన్ మొత్తం నిండిపోయింది అనమాట. ఇక్కడంతా వన్ సైడ్ ఫస్ట్ ప్లాట్ఫామ్ అండి. ఇలా సో గుత్తి బయట అండి రైల్వే స్టేషన్ దగ్గర ఇలా వేశారనమాట. భారతదేశంలోనే అతి పెద్ద ఐటీ కేంద్రాల మధ్య రైలు అనుసంధానం మరింత బలోపేతం అని రాశారు. సో హైదరాబాద్ టు బెంగళూరు వందే భారత్ ఎక్స్ప్రెస్. ఇలా అండి అందరికి టికెట్ ఇచ్చారు. కర్నూలు దాటింది, 10 నిమిషాల్లోనే ఇంకా బయలుదేరుతుందంట. సో దగ్గరలో ఉందండి, అనౌన్స్ చేస్తున్నారు. ఇంకా మొత్తం బాగా నీట్ కవర్ చేస్తాను. మా అనంతపురం యూట్యూబర్స్ అందరికి టికెట్ ఇచ్చారండి, టోకన్స్ ఇలాగా పాసెస్ అనమాట. ఇంకా నెక్స్ట్ ట్రైన్ లో మాట్లాడదాం, సరేనా? మొత్తం గందరగోళంగా ఉంది అంతా. మీకేమున్నా ట్రైన్ లో మాట్లాడిస్తా, అంతా గందరగోళంగా ఉంది. టికెట్స్ అయితే మాకు స్పెషల్ గా ఇచ్చారండి, 11 టికెట్స్ ఇచ్చారు మాకు. మొత్తం మీకు ట్రైన్ లో చూద్దాం. అయితే వచ్చేసిందండి.
సో C3 పోవాలంటే మేము C3కి వెళ్ళాలి. మొత్తం అంతా అడ్డం ఉన్నారు ఇక్కడ. మేమైతే C3కి వెళ్ళాలి. ఇప్పుడు ఇది C6 ఉంది. సైడ్ తీయండి బ్రో ప్లీజ్. C3 పోవాలి బ్రో. వందే భారత్ ట్రైన్ వచ్చిందండి. చాలా ఘన స్వాగతం పలికారనమాట. C3 ఇచ్చారు మాకు. C3 అండి. మనం ఎక్కబోతున్న లోపల ఎలా ఉందో మీకు నీట్ గా ఎక్స్ప్లోర్ చేస్తాను. చలో వెళ్ళిపోదాం. సో ఇదే అండి C3 ఇచ్చారు మనకు. లోపల చూద్దాం ఎలా ఉందో. ఫస్ట్ టైం అండి అడుగు పెడుతున్నా అసలు వందే భారత్ ట్రైన్ మొత్తం వేసి అసలు సూపర్ అండి. అసలు వందే భారత్ ట్రైన్ సూపర్ అండి. అసలు మనం అక్కడ దాకా వెళ్ళొద్దాం. ఓకే సో ఇలా అండి మీడియా కావచ్చు అంతా C3లో ఎక్కాము. C3లో మొత్తం అంతా చల్లగా సార్ వాళ్ళు. ఓకే అండి 1 by 1 కనెక్షన్ కంటిన్యూగా ఉంటుంది అనమాట. చూడండి ఎక్కడే కానీ లేదు, మొత్తం కంటిన్యూ ఉందన్నమాట. ఓకే సో మొత్తం చెకప్ చేస్తున్నారు ఎవరెవరు ఎక్కడ ఎట్లున్నారు చెప్పేసి. మొత్తం స్ట్రైట్ అండి, చాలా బాగుంది. సో తదుపరి స్టాప్ అనంతపురం. మన అనంతపురం పేరు తెలుగు, ఇది కన్నడ, తెలుగు, హిందీ అన్ని వస్తున్నాయి. సో కాచిగూడ టు యశ్వంత్పూర్ అండి. నెక్స్ట్ స్టాప్ 113 కిలోమీటర్లు. ఓకే మొత్తం అంతా వేస్తారు. ఎన్ని కిలోమీటర్ ఉంది టైమింగ్ మొత్తం అంతా వేస్తున్నారు. సో నెక్స్ట్ హాల్టింగ్ స్టేషన్ అనంతపూర్ ఇలా అనమాట. వందే భారత్ ఎక్స్ప్రెస్ ఫస్ట్ టైం అండి లైఫ్ లో ఎక్కాను. చాలా బాగుంది ఎక్స్పీరియన్స్. సో అనమాట మొత్తానికి అయితే మొత్తం హడావిడి అంతా. సో మొత్తం అంతా హడావిడిగా ఉంది. సో ఇంకా జర్నీ ఉంటుంది, జర్నీ చేద్దాం ఎలా ఏంటి మొత్తం అంతా. నెక్స్ట్ స్టాప్ అనంతపురం. సో ఇలా అండి వచ్చిన వాళ్ళకంతా ఇలాగా స్నాక్స్ లైట్ టిఫిన్ మాదిరి అనమాట. సో ఇలా కంటిన్యూగా ఉంటుంది. సో కర్నూలు సిటీ అనంతపురం ఇక్కడ చూపిస్తుంది. అనంతపూర్ ధర్మవరం అండి. కర్నూలు సిటీ అనంతపురం ధర్మవరం యశ్వంత్పూర్. నిజంగా అండి చాలా బాగుంది ట్రైన్, ఎక్సలెంట్. మామూలు చూస్తున్నారు కదా, సూపర్ అండి అసలు చాలా బాగుంది. వందే భారత్ ఎక్స్ప్రెస్ సూపర్ అసలు. సో ఇలా అయితే C3 ఇచ్చారండి వీళ్ళు. C3 అన్నమాట. హలో నమస్కారం అండి, నేను గుత్తికోట విజయభాస్కర్ మాట్లాడుతున్నా. ఈరోజు వందే భారత్ ట్రైన్లో డోన్ జంక్షన్లో ఉన్నాము. ఎంతో ఎక్సలెంట్గా కంఫర్ట్గా ఉంది. ఈ యొక్క రైల్వే వారు చాలా ఎక్సలెంట్గా డిజైన్ చేసినారు. మా రాయలసీమకి మొట్టమొదటిసారి ఈ యొక్క ట్రైన్ వచ్చినందుకు మీ అందరికీ శుభాకాంక్షలు తెలుపుతూ యూట్యూబ్ ఛానల్ వారికి కూడా నమస్కారాలు తెలుపుతున్నాం. థ్యాంక్ యూ. ఇప్పుడే అది డోర్ క్లోజ్ అయిందండి. మేబీ వెళ్తే ఆటోమేటిక్ డోర్ ఓపెన్ అవుతుందా? ఆటోమేటిక్ డోర్ ఓపెన్ క్లోజ్, సెన్సార్. ఓకే. సో మనం ఫస్ట్ ఆఫ్ ఆల్ వాష్రూమ్ చూద్దాం. వాష్రూమ్ అండి. సో ఇలా ఉంది ఇక్కడ. సో మనది అవతల డోర్ ఓపెన్ అవ్వమ్మా ప్లీజ్. ఓపెన్ అవ్వదా? ఇందాక డోర్ ఓపెన్ కాలేదు, మనకు లాక్ అయిపోయింది అనుకున్నా. ఓకే ఇప్పుడు డోర్ ఇదైతే ఓపెన్ అవుతుంది. ఓకే అది లాక్ అయిపోతుందేమో. ఓకే సో చాలా సేపు అయినా నిలబడి, మేము కొంచెంసేపు నిలబడుతుందేమో ఇబ్బంది ఏమనుకున్నాం, సీట్ దొరుకుతుంది లేదా డోర్ క్లోజ్ అయిపోతాయి. ఫస్ట్ టైం కదా, సో చాలా సేపు నిలబడింది. అందరికీ సీట్లు దొరికాయి, చాలా హ్యాపీగా అందరూ కూర్చున్నారు, ఎవరికేం ఇబ్బంది లేదు. సో ఇంకా బయలుదేరుతుంది. మాకు గెస్ట్ ఇన్వైట్ చేసిన వాళ్ళతో ఇంటర్వ్యూ ఉంటుంది. వాళ్ళు ఎక్కడున్నారు తెలీదు, ఎత్తుక్కోవాలి. ఇప్పుడు వస్తారేమో ఇక్కడికి C3 దగ్గరికి. సో పాసెస్ అయితే ఇచ్చేస్తారు అందరికి. సో మొత్తం అంతా సీట్లన్నీ దొరికినాయి. సో ఇక మూవ్ అవుతుంది, చూద్దామండి. నాకు తెలిసి విండోస్ అన్ని ఇంకా డోర్ ఓపెన్ కావు కదా, ఫిక్స్ అవి. సో చూద్దాం. 70 స్పీడ్ అంటున్నారు, ఇంకా ఎక్కువ స్పీడ్ ఉంటే బాగుండు, చూద్దాం. ఓకే సో చాలా మందికి షేర్ చేయండి, లైక్ చేయండి ప్లీజ్. ఓకే మనం తదుపరి స్టేషన్ అనంతపురంలో స్టాప్ ఉంది, ఎక్కడ ఆగదు. నెక్స్ట్ డైరెక్ట్ అనంతపురం, దాని తర్వాత ధర్మవరం.
డైరెక్ట్ నెక్స్ట్ ఇంకా యశ్వంత్పూర్ డైరెక్ట్ అనమాట. ఓకే, సో మనం జర్నీ ఎంజాయ్ చేద్దాం, అంత మొత్తం బాగా కవర్ చేద్దాం. చెప్పి ఆగింది డోన్ లో. సో ట్రైన్ లో మన అనంతపురం వాళ్ళు ఉన్నారు. సో రెండు మాట మాట్లాడదాం. మీకు ఇక్కడ ఎలా అనిపిస్తుంది? ఇక్కడ మేము గుత్తిలో ఉన్నాము, గుత్తి నుండి వచ్చినాము. ట్రైన్ ఈ రోజే ఓపెన్ అయింది, చాలా సంతోషంగా ఉంది. ఎలా ఉంది? అంత సౌకర్యం చాలా బాగుంది. ఇక్కడ ట్రైన్ చూసే చాలా అందంగా ఉంది, చాలా బాగుంది. అసలు విమానంలో పోయినట్టుగానే ఉంది. అయితే ఇప్పుడే డోన్ నుంచి బయలుదేరిందండి, చూస్తున్నారు కదా, చాలా సేపే ఆగింది. ఇప్పుడే బయలుదేరింది డోన్ నుంచి ట్రైన్. చూద్దాం, 70 కిలోమీటర్ అంటున్నారు వీళ్ళు స్పీడ్. మొత్తానికి అయితే బయలుదేరిందండి. బాయ్ బాయ్ డోన్. చాలా మంది వచ్చారండి చూడ్డానికి వందే భారత్ ట్రైన్. చూడండి చాలా జనం ఉన్నారు, అసలు ఘన స్వాగతం పలికారండి. అసలు చాలా బాగా వెల్కమ్ చేశారు. ఇలా అండి చాలా మంది వచ్చారనమాట. ఇలా అండి రెండు వైపులా గ్లాసెస్. ట్రైన్ అయితే మొత్తానికి డోర్ నుంచి బయలుదేరింది. ఓకే, మొత్తం ట్రైన్ పోయి మొత్తం మాదే అయిపోయింది. తిరుగుతూనే ఉన్నాం వాటికి ఇటుకి, అటు ఇటు తిరుగుతూనే ఉన్నాం అనమాట. కాచిగూడ యశ్వంత్పూర్ అండి. నెక్స్ట్ స్టాప్ 112 కిలోమీటర్ చూపిస్తుంది, చూసారా. 5 ఇప్పుడైతే ప్రెసెంట్ స్పీడ్ 14 కిలోమీటర్ వెళ్తుంది. మొత్తం డిస్ప్లే అనమాట ట్రైన్ లో అండి. లోపల మనం ఒకసారి కంటిన్యూగా వెళ్ళొద్దాం, డైరెక్ట్ వెళ్ళొద్దాము. ఆ స్కూల్ పిల్లలు బాగా ఎంజాయ్ చేస్తున్నారండి అంతా. సో ఇలా ట్రైన్ మొత్తం ఇప్పుడు బాగా అయింది, అందరూ కూర్చునేసారు కదా, ఇప్పుడు సూపర్ గా ఉంది. మనం కంటిన్యూగా వెళ్ళొద్దామండి ఒక చోట. అలాగే మీకు ఇక్కడ ఫీచర్ చూడండి ఏమేమి ఉన్నాయో. దీంట్లో అయితే పైన అంతా మొత్తం లగేజ్ అండి, పైన మొత్తం అంతా లగేజ్ అనమాట. మీకు కింద ఇక్కడ వచ్చేసి టచ్ చేస్తే లైట్లు, మళ్ళీ టచ్ చేస్తే ఆఫ్ అయిపోతుంది అనమాట. టచ్ అండి మొత్తం అంతా. సో ఇలాగా నిజంగా అండి చాలా బాగుంది. వావ్, సూపర్ ఉందండి నిజంగా ట్రైన్ జర్నీ, చాలా బాగుంది. సో పిల్లలు చాలా ఎంజాయ్ చేస్తున్నారు అసలు. సో మనం కంటిన్యూ పోయిద్దామా? C3 నుంచి C4కి వెళ్దాము, చూద్దాం ఎలా ఉందో. C3 నుంచి C4. సో డోర్స్ అన్ని ఫుల్ క్లోజ్ అయిపోతాయండి, డోర్స్ అంతా. సో చూసారా, C3 నుంచి C4కి ఎంటర్ అయ్యారు. ఓకే, డోర్ మొత్తం పూర్తిగా క్లోజ్. మనం ఇందాక C3 అండి, అది C4. ఒకసారి వెళ్దాం, ట్రైన్ కూడా ఊగుతోంది. C4 మొత్తం అంతా ఇక్కడ కెమెరా సిస్టమ్ ఉన్నాయి. సో చూడండి, మీకు ఇక్కడ కెమెరా సిస్టమ్ అంతా కెమెరా, CC కెమెరా ఇక్కడ ఉంది. సో ఇలా ఓకే, మొత్తానికి అయితే ఇలా అండి డోర్స్, CC కెమెరా. అలాగే ఇక్కడ అంతా చాలా బాగుంది ట్రైన్ అయితే. వాష్రూమ్ చూసారు కదా, వాష్రూమ్ చూపించాను. వస్తే ఆగవే, ఇంకా నేను రావాలి. ఆటోమేటిక్ డోర్ క్లోజ్ అయిపోయింది. సో చూసారా, ఓకే ఓకే. ఇలా అండి వీళ్ళంతా క్రూ అంటారంట వీళ్ళని. మీకు ఇందాక వీడియో స్టార్టింగ్ లో చెప్పాను కదా. సో ఇటువైపు లేడీస్ అండి, ఇటువైపు జెంట్స్ అనమాట, క్రూ అండి. సో అలాగే స్నాక్స్ ఇచ్చారు. మేడం మీరంతా అనంతపురం వాళ్ళేనా? ఓకే, అందరూ అనంతపురం వాళ్ళే అండి. ఓకే, గుంటకల్. ఓకే, చాలా హ్యాపీగా ఉంది అనంతపురం మీరంతా కలవడం ఇక్కడ. సో ఇలా అంతా అనంతపురం వాళ్ళే అంట. ట్రైన్ లో అండి అందరికి ఇలా ఇస్తున్నారు. సో స్నాక్స్ టైప్ అండి, చూద్దాం లోపల ఏముందో. ఇలా అండి సమోసా ఇస్తున్నారు. ఇకపోతే మొత్తం అంతా సాసు, సమోసా, గులాబ్ జామును, ఇంకా ఫ్రూటీ టైపు, అలాగే కేక్, ఇలా అన్నమాట. సో ఇవన్నీ స్నాక్స్ టైప్ అందరికి ఇస్తున్నారండి. సూపర్ అసలు. ఓకే, సో చాలా చాలా బాగుందండి, థ్రిల్లింగ్ గా ఉంది అసలు. వందే భారత్ ట్రైన్ లో ఇలా అసలు జర్నీ చేస్తాం అసలు అనుకోలేదు. సో చాలా హ్యాపీగా ఉంది అనమాట అండి. చూసారు కదా మా పిల్లలు చూపి పీయూష్ కి. సో శాండ్విచ్, సమోసాలు అంట,
అన్ని ఇచ్చే స్నాక్స్ అండి మొత్తానికి. సో ఇలా గులాబ్ జామున్ కావచ్చు, స్వీట్ కావచ్చు, కేక్, డ్రింక్ ఇలా అన్ని ఇచ్చారు. ఇది మా పాప కోసము. సో పాప అయితే సో ఇది కూడా ఇస్తున్నారండి. నేను ఏదో అనుకున్నాను దీంట్లో. సో కప్ అండి, వందే భారత్ లోగో ఉండే కప్ అన్నమాట. చాలా బాగుంది, సూపర్ గా ఉంది. చూసారా, వందే భారత్ ఎక్స్ప్రెస్ 24th సెప్టెంబర్ హైదరాబాద్ టు కాచిగూడ, బెంగళూరు, యశ్వంతపురం ఉంది. కప్ చాలా బాగుంది. సో ప్రతి స్టూడెంట్స్ కి అండి, ప్రతి స్టూడెంట్స్ కి ఇక్కడ చూడండి, ప్రతి ఒక్కరికిను అందరికీ అనమాట స్నాక్స్. అందరూ తింటూ ఎంజాయ్ చేస్తున్నారు మొత్తం అంతాను. అండి మన ఫాలోవర్ అనమాట, మన ఛానల్ ఫాలోవర్. హాయ్ అందరికి, బాగా ఎంజాయ్ చేస్తున్నారు కదా. Good evening everyone. My name is Rasmita. I am from Kendriya Vidyalaya Gutti School and I am studying in 8th class. It is very great opportunity for me to come here in Vande Bharat Express along with my teachers and classmates, and I am feeling very proud to travel in this train. And this train is containing so many facilities, and it is having artificial intelligence also, and it contains food facilities also, and it's having so many facilities and nice AC facilities. We can sleep in it and we can happily enjoy, and it is really great experience for me, and I can thank to my honorable Prime Minister Narendra Modi ji and to my principal. Thank you so much. సో స్నాక్స్ ఇచ్చి తిని చాలా అయిపోయిందండి. బ్రెడ్ ముక్కలు, సమోసాలు అంట, కేకులు అంట భారీగా ఇచ్చేసినారు. తినేది చాలా అయిపోయింది. సో ఇంకా అనంతపురం చేరబోతున్నాం. ఇంకొక 10 minutes లో చేరబోతున్నాం అండి. ఇప్పుడే పామిడి, కల్లూరు దాటేసినాము. అయితే మనకు అమ్మా లైట్ గా డిన్నర్ టైప్ పంపించారండి. సో పలావ్ రైస్ కావచ్చు, మిగతావన్నీ ఇంకా ఏవేవో ఉన్నాయి, వడియాలు, అలాగే బెండకాయది ఫ్రై, వంకాయ కూర, ఏవేవో ఉన్నాయి అసలు. సో మొత్తానికి అయితే ఇది ఇచ్చారు. ఇంకా అనంతపురం రాబోతున్నాగా ఇచ్చారనమాట. సో మనతో పాటు పిల్లలు ఎక్కడ మీరు? కేవీ గుత్తి నుండి వచ్చాము. మీరు గుత్తినా? గుత్తి. ఓకే ఓకే, మన స్కూల్ తరఫున వచ్చాము. ఓకే, స్కూల్ తరఫున వచ్చారండి. అందరూ మన ఛానల్ గుర్తుపడుతున్నారు, పలకరిస్తారు, చాలా హ్యాపీగా ఉంది. సో మొత్తానికి అయితే ఇంకా అనంతపురం చేరబోతున్నాం అనగా లైట్ గా డిన్నర్ వచ్చింది. సో ఇదనమాట. ఇంకా అనంతపురం దిగినాక ఎండింగ్ వీడియో ఇచ్చేద్దాం. అలా ఎలా ఉంది, మొత్తం అంతా క్రౌడ్ ఎలా ఉంది అనంతపురంలో మొత్తం అంతా కవర్ చేస్తాం. ఓకే, అనంతపురం అయితే వచ్చేసిందండి. మొత్తం వర్షం అనమాట ఇక్కడంతా. చూసారా, జనం అయితే ఫుల్ గా ఉన్నారు. కిందకి వెళ్ళి చూద్దామండి. వందే భారత్ ట్రైన్ కోసం చాలా మంది వచ్చారు అనంతపురం. చూడండి, సో చూద్దాం. కింద దిగి మన ట్రైన్ స్టేషన్ అయితే వచ్చేసింది. దిగిపోతున్నామండి, అయిపోయింది. ధర్మవరం కూడా దిగొచ్చు మనం. సో ధర్మవరం కూడా దిగొచ్చు, కానీ అనంతపురం దిగిపోతాం. బాయ్ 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 బాయ్. సో ఫ్యామిలీతో వచ్చాం కాబట్టి దిగిపోతున్నానండి. ఎడమ వైపున తెరుచుకున్నాయి. సో ఇలా చెప్తున్నాను అనమాట. సో అనంతపురం అయితే వచ్చేసామండి, దిగిపోతున్నాం. బాయ్ బాయ్. వందే భారత్ ట్రైన్ దిగో. సో దిగుతున్నాం. అమ్మయ్య, అనంతపురం అడిగి పెట్టేసాం. ఫుల్ హడావిడి ఉంది అంట. చూడండి, అనంతపురం అండి. మొత్తానికి అనంతపురం అయితే చేరుకున్నామండి సక్సెస్ఫుల్ గా. మొత్తం పూలహారాలు వేసి భారీగా ఉందండి. అసలు ఆ వందే భారత్ ట్రైన్ ఎందుకంటే స్పెషల్ అంటే అందుకే స్పెషల్ అనమాట. ఏదో ఫ్లైట్ లో వెళ్ళొచ్చినట్టు అనమాట, అంత బాగుంది. సో అనంతపురం మొత్తం అయితే ఇలా ఫుల్ గా ఉందన్నమాట క్రౌడ్. మేము డౌన్ లో తీసిందే మంచిది, ఎందుకంటే పగులు కాబట్టి బాగా కవర్ చేసాము. ఈడంటే కొంచెం చాలా ఇబ్బంది అయ్యేది, మాకు డౌన్ లో బాగా కవరేజ్ వచ్చింది అనమాట. సో అనంతపురంలో అయితే ఇలా ఉందండి. వందే భారత్ ట్రైన్ జర్నీ అయితే సక్సెస్ఫుల్ గా అయిపోయింది. డౌన్ నుంచి అనంతపురం చాలా బాగుందండి. సో సిగ్నల్ కోసం వెయిటింగ్ అండి, ఇంకా సిగ్నల్ ఇవ్వలేదు. డౌన్ లో అయితే సుమారు 25 నిమిషాలు నిలబెట్టేస్తారు ట్రైన్ ని. ఇక్కడైతే అనంతపూర్ లో అండి చూద్దాం. మొత్తం వర్షం వస్తుంది, మేఘాలు మొత్తం అంతా ఉరుముతున్నాయి అనమాట. సో చాలా మంది అనంతపూర్ ప్రజలు వచ్చారండి ఆ ట్రైన్ చూడడానికి. సార్ మీరు ఎక్కడ సార్? సార్ మేము అనంతపూర్ నుంచి వచ్చాం సార్. ఈ వందే భారత్ ట్రైన్ ఓపెనింగ్ సందర్భంగా చూడడానికి వచ్చాము. చాలా సంతోషం. చాలా మంది వచ్చారండి, చూసారు కదా, ఫుల్ స్టేషన్ మొత్తం నిండిపోయింది. ఇంకా వర్షం వస్తున్నా కానీ అలాగే ఉన్నారండి. సిగ్నల్ ఇచ్చారా అండి, బయలుదేరుతుంది.
ఇచ్చేసినారు. అనంతపురం అండి. జనం అయితే భారీగా వచ్చారండి. సో ఇక బయలుదేరు. సో బయలుదేరినండి, వెళ్తుంది ట్రైన్. వర్షం పడుతుంది. అంతా బెంగళూరు పోయే వాళ్ళు. ఇలా అండి C1, C2, C3 ఇలా వస్తాయన్నమాట. సో మొత్తానికి అయితే బయలుదేరుతుంది. ధర్మవరం స్టాప్ ఉంది నెక్స్ట్. దీని తర్వాత డైరెక్ట్ యశ్వంతపూర్ అండి. ఇలాంటి మొత్తానికి అయితే వెళ్ళిపోతుంది. ఇప్పుడు ధర్మవరం నెక్స్ట్ స్టాప్ ఉంది. సో యాక్చువల్లీ ధర్మవరం దిగుదాం అనుకున్నాం అందరూ, కానీ ఫ్యామిలీతో వచ్చాం కాబట్టి దిగిపోతున్నామండి. సో C3 మేము ఎక్కింది దీంట్లోనే. C3 ఇదే C3 అనమాట. ఇదైతే ఖాళీగా ఉంది. C6 ఇది C6. సో C7 అండి లాస్ట్ ఫైనల్. C7 లాస్ట్. ఓకే బాయ్ బాయ్. సో మొత్తానికి అయితే డన్ అండి, అయిపోయింది. C7 దాకా ఉందన్నమాట. సో ఇలా సూపర్ అండి. అసలు చూసారా అనంతపురం స్టేషన్ మొత్తం అంతా నిండిపోయారు. వర్షం వస్తున్నా కూడా అసలు వందే భారత్ ట్రైన్ వెళ్తోంది. సో అనంతపురం అండి చూసారా ఎంత బాగా డైరెక్ట్ చేశారో, చాలా బాగా డైరెక్ట్ చేశారు అనంతపురం. సూపర్ అండి. అలాగే స్టార్టింగ్ అండి నరేంద్ర మోదీ గారిది ఫోటో వేసి, ట్రైన్ ఫోటో వేసి బాగా అలంకరించారండి స్టేషన్ ఎంట్రన్స్ అన్నమాట. చాలా బాగుంది. సో మొత్తానికి అయితే అనంతపురం రైల్వే స్టేషన్ అండి సూపర్. ఫ్లాగ్ కలర్స్ లో లైటింగ్ వేస్తారు అనమాట. రెడ్, వైట్, గ్రీన్ బాగా వేస్తారు. సో ఇదండి, ఇది ఫ్రెండ్స్ అయితే వీడియో. రైల్వే స్టేషన్ బయట వచ్చాము అనంతపురంది. సో చాలా బాగా జరిగింది జర్నీ. సో చెప్పండి మీరు 2 మాటలు, ఎలా జరిగింది? చాలా బాగా జరిగింది. సూపర్ అసలు జర్నీ చాలా. అసలు ఇది లైఫ్ లో మెమరబుల్. ఇంతమంది యూట్యూబర్స్ కలిసి ఒకేసారి వెళ్ళడం చాలా హ్యాపీగా ఉంది.